హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత లెవెల్ 2 క్లాసులకి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सह गण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य तारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. సో మనము భగవద్గీత 4వ అధ్యాయము దివ్య జ్ఞానము అనేటువంటి ఈ అధ్యాయంలో ఉన్నటువంటిది. సో ఈ అధ్యాయంలో మొదటగా ఆ భగవంతుడు ఆ దివ్య జ్ఞానాన్ని, ఆ భగవంతుడికి సంబంధించినటువంటి దివ్య జ్ఞానాన్ని ఆయన తెలియచేసినటువంటి అంశాలు, అందులో ముఖ్యంగా మొదటి శ్లోకాలలో భగవద్గీతకు సంబంధించినటువంటి అంశాలను ఆయన మొదలు పెడతాడు. శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ, ఇమం వివస్వతే యోగం ప్రోక్త వాన హమవ్యయం అంటూ, నశింపు లేనటువంటి యోగ శాస్త్రాన్ని నేను మరి ప్రారంభంలోనే సూర్యదేవుడైనటువంటి వివస్వానుడికి బోధించాను అని, వివస్వానుడు దానికి మనువు దానిని తిరిగి ఇక్ష్వాకుడుకు బోధించాడు అంటూ భగవద్గీత యొక్క జ్ఞానాన్ని గురించి, అంటే దివ్య జ్ఞానం ఏమిటి మరి ఆ దివ్య జ్ఞానము అంటే ఆత్మ భగవంతుడు వారి మధ్య సంబంధాన్ని గురించినటువంటి ఆధ్యాత్మిక జ్ఞానం. మరి సో అది అటువంటి ఆధ్యాత్మికమైనటువంటి జ్ఞానము మానవుణ్ణి పునీతం చేసేటువంటిది మరియు ముక్తిని కలిగించేటువంటిది అని చెప్తూ ఉంటుంటారు. సో అటువంటి ఆ జ్ఞానాన్ని గురించి, ఆ జ్ఞానం యొక్క లక్ష్యము, ఆ తదుపరి ఆయన 11 నుండి 15వ శ్లోకాల వరకు ఆ భగవంతుడే గమ్యంగా మరి ఉన్నటువంటి దివ్య జ్ఞానాన్ని, ఆయనే ఆ వర్ణాశ్రమ విధానాలను గురించినటువంటి అంశాలను భగవంతుడి ద్వారా తెలియచేయబడినటువంటిది. తదుపరి కర్మ యోగాలను గురించి, కర్మ అంటే ఏమిటి, వికర్మ అంటే ఏమిటి, అకర్మలు అనేటువంటివి ఏమిటి అనేటువంటి విషయాలను గురించి మనము తెలుసుకున్నటువంటిది. సో అలాగే కాలక్రమంలో కలిగేటువంటి అవతరణలు, ప్రాధాన్యతలు, వాటన్నిటి గురించి కూడా కొన్ని చూసాం. ఇక మరి ఆ దివ్య జ్ఞానంకి కారణమయ్యేటువంటి ఆ తపస్సులు, యజ్ఞాలను గురించినటువంటి అంశము మనకి ఈ 25వ శ్లోకము నుండి మనము చూడబోయేటువంటి అంశాలు.
సో కనుక ఈరోజు దాదాపు 25 శ్లోకాల వరకు కూడా పూర్వపు క్లాసులలో పూర్తి అయినటువంటిది. సో ఈరోజు కంటిన్యూషన్ చూద్దాము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. స్క్రీన్ వస్తుంది కదా. సూర్యకుమార్ ప్రభుజీ మాతాజీ. వస్తుంది ప్రభుజీ. వస్తుంది ఓకే ప్రభుజీ. హరే కృష్ణ ఓకే ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. సో మనకి ఆ ఇక్కడ భగవద్గీతలో కర్మ విధానాలను గురించి తెలియచేసిన తదుపరి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే పూర్వపు శ్లోకంలో చెప్తారు, స్వీకరించేది బ్రహ్మము, సమర్పించబడేది కూడా అదే. ఆధ్యాత్మిక స్వభావం కలది అయినటువంటి ఆధ్యాత్మిక కలాపాలకే పూర్తిగా అర్పణం చేసినటువంటి కారణంగా కృష్ణ భక్తి భావనలో లగ్నమైనటువంటి వ్యక్తి తప్పకుండా ఆధ్యాత్మిక లోకాలను పొందుతాడు అంటూ ఆ కర్మ యోగాలను గురించి తెలియచేసిన తదుపరి ఆయన ఆ దివ్య జ్ఞానము వైపుకు దారి తీసేటువంటి ఆ భగవంతుని యొక్క దివ్య ఆధ్యాత్మికమైనటువంటి జ్ఞానం వైపుకు దారి తీసేటువంటి ఆ తపస్సులు యజ్ఞాలను గురించినటువంటి అంశాలను తెలియచేస్తూ ఆయన చెప్తారు ఇక్కడ ఈ శ్లోకంలో. కొందరు యోగులు వివిధ యజ్ఞాల ద్వారా దేవతలను లెస్సగా పూజిస్తారు, మరికొందరు పరబ్రహ్మం అనేటువంటి అగ్ని యందు హోమం చేయుదురు అంటూ చెప్పినటువంటి అంశాలను పూర్వపు క్లాసులో చూసినటువంటి. సో ఇంకా చెప్తున్నారు, శ్రోత్రాదీనింద్రియాణ్యాన్యే సంయమాగ్నిషు జుహ్వతి శబ్దాదిన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. సో ఇక్కడ శ్రోత్రాధీని అంటే ఇక్కడ శ్రోత్రం అంటే శ్రవణ పద్ధతి. మనకి భక్తి విధానాల్లో నవవిధ భక్తి మార్గాలలో ప్రారంభమైనటువంటిది ఆ శ్రవణ పద్ధతి అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, కొందరు నిష్ట కలిగినటువంటి బ్రహ్మచారులు ఆ శ్రవణాది కార్యములను మరియు ఇంద్రియములను మనోనిగ్రహములు అనేటువంటి అగ్నియందు హోమము చేయగా, మరికొందరు అంటే ఆ నియమితులైనటువంటి గృహస్థులు ఇంద్రియార్థములను ఇంద్రియములు అనేటి అగ్నియందు అర్పింతురు అంటూ చెప్తూ ఉన్నటువంటి. అంటే ఇక్కడ వివిధ రకాలైనటువంటి మనకి మానవ సమాజంలో మనకి ఆశ్రమాలు, మానవుల్లో 4 రకాలైనటువంటి ఆశ్రమాలు ఉండేటువంటివి. ఆశ్రమ వ్యవస్థగా మనకు ఉండేటువంటిది బ్రహ్మచారి ఆశ్రమము, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమము అనేటువంటి 4 ఆశ్రమాల సభ్యులుగా మనకు మానవ సమాజం ఉండేటువంటిది. మరి వీళ్ళందరూ కూడా పరిపూర్ణటువంటి లేదా ఆధ్యాత్మికులుగా కావడానికి ఇవన్నీ కూడా ఉద్దేశించబడినటువంటివి. మనకు ఉన్నటువంటి ఆశ్రమ విధానం అంతా కూడా మరి పరిపూర్ణతను పొందడానికి, అంటే పరిపూర్ణమైనటువంటి యోగులుగా మారడానికి లేదా ఆధ్యాత్మికులుగా మారడానికే ఇవన్నీ ఉన్నటువంటివి. ఎందుకంటే జంతువులకు మనకు భిన్నంగా ఉండేటువంటి వ్యవస్థ ఇది. ఎందుకంటే కొన్ని కార్యాలు జంతువులు మనకి ఒకటే ఉంటుంది, అవి పుడతాయి మనం పుడతాము, అవి పెరుగుతాయి మనం పెరుగుతూ ఉంటుంటాము, అవి కొంతకాలం నిలిచి ఉంటాయి మనం నిలిచి ఉంటాము, అవి తమ తోటి జంతువులను జీవులను ఉత్పత్తి చేస్తాయి మనం చేస్తాం. కానీ జంతువులకు భిన్నంగా మానవుడు ఉండేటువంటిది మరి పరిపూర్ణమైన ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని బుద్ధిని ఉపయోగించి
ఈ మానవ జన్మను ఉపయోగించుకొని మరి మన యొక్క గమ్యము అయినటువంటి జీవుడుగా ఆత్మ యొక్క శాశ్వతమైనటువంటి దివ్యమైనటువంటి స్థానమైనటువంటి ఆ ముక్తిని పొందడానికి ఉం, మరి ప్రయత్నం చేయాలి అని చెప్తూ ఉంటుంటారు. అందులో ముఖ్యంగా ఇక్కడ ఈ శ్లోకంలో మనకి ఆశ్రమ విధానంలో ఉన్నటువంటి, ఎందుకంటే మానవ జన్మ అనేటువంటిది జంతువులలాగా కాకుండా ఇంద్రియ సుఖభోగాన్ని భోగించడానికి ఉద్దేశించబడలేదు అని చెప్తారు. అందుకే మానవుడు ఆధ్యాత్మిక జీవనంలో పరిపూర్ణుడు అయ్యే విధంగా మనకి ఆశ్రమాలు ఏర్పరచబడినటువంటివి. బ్రహ్మచారి ఆశ్రమము అనేటువంటిది, ఆ, గృహస్థ ఆశ్రమము, వానప్రస్థ ఆశ్రమము మరియు సన్యాస ఆశ్రమము అనేటువంటివి. ఇక్కడ మరి బ్రహ్మచారులు ముఖ్యంగా ఇక్కడ చెప్తున్నటువంటిది ఆ నిష్ట కలిగినటువంటి బ్రహ్మచారులు అని చెప్తూ ఉన్నారు. అంటే బ్రహ్మచారిగా ఉండేటువంటి వారు మరి అంటే ఆ ప్రామాణికమైనటువంటి గురువు యొక్క రక్షణలో ఉన్నటువంటి శిష్యులు అని చెప్పబడేటువంటి, ఆ ఇంద్రియ సుఖానికి దూరంగా ఉండడము ద్వారా, ఆ ఇంద్రియ సుఖాలకు దూరంగా ఉండడం ద్వారా తన యొక్క మనసుని నిగ్రహించుకోవాలి అని నిగ్రహించుకుంటారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే బ్రహ్మచారి ఆశ్రమంలో ఉన్నటువంటి వాళ్ళు గురువు ఆశ్రమంలో గురువు యొక్క రక్షణలో ఆ కృష్ణ భక్తి భావనకు సంబంధించినటువంటి అంశాలను మాత్రమే వాళ్ళు వినడం. సో మరి వినడము అనేటువంటిది మనం అవగాహన చేసుకునేటువంటి అంశాలకు మూలంగా చెప్పబడుతూ ఉంటుంది. అందుకే ఇక్కడ చెప్తున్నారు, బ్రహ్మచారులు శ్రవణాది కార్యములను మరియు ఇంద్రియములు అనేటువంటి ఇంద్రియాలను వారు మనోనిగ్రహము అనేటువంటి అగ్నిలో హోమం చేస్తారు అంటూ చెప్తున్నారు. అలాగే గృహస్థులు ఇంద్రియార్థములను ఇంద్రియాలు అనేటువంటి అగ్ని యందు అర్పిస్తారు అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. ఎందుకంటే ఇంద్రియ భోగానికి కొంత అనుమతి ఉంటుంది గృహస్థులకు. ఎందుకంటే వర్ణాశ్రమ విధానంలో బ్రహ్మచారిగా ఉన్న మనకి 100 సంవత్సరాల కాలం అనుకున్నట్లయితే 25 సంవత్సరాలు బ్రహ్మచారిగాను ఆ తదుపరి గృహస్థగా ఉండవచ్చు. కొంత పరిమితులతో కూడినటువంటి ఇంద్రియ భోగాలను అనుభవించడానికి మనకి గృహస్థ ధర్మంలో అనుమతి ఉన్నటువంటిది. ఎందుకంటే గృహస్థులు వారు చేసేటువంటి కార్యాలను మరి ఎంతో నిగ్రహంతో చేయాలి అని చెప్తుంటారు. అందుకే గృహస్థులు ధర్మబద్ధమైనటువంటి వివాహ పద్ధతి ద్వారా స్త్రీ పురుషులు కలిసి ఉండేటువంటి విషయాలను కానీ, అందుకే ఇక్కడ మనకి ఆ మైథున భోగానికి కానీ మత్తు పదార్థాల స్వీకరణకు కానీ మాంసభక్షణ అనేవి మానవ సంఘంలో మనకి ఆ ఉండేటువంటి సాధారణమైనటువంటి పోకడలు అని చెప్తూ ఉంటుంటారు. కానీ సక్రమమైనటువంటి గృహస్థుడు మరి మితిమీరినటువంటి మైథున భోగంలో కానీ అలా ఇతర ఇంద్రియ సుఖంలో కానీ నెలకొన్నటువంటిది ఉండదు అని చెప్తారు. ఎందుకంటే అందుకే మనకి ధర్మబద్ధంగా వివాహ వేడుకల ద్వారా మరి అది మైథున భోగానికి ఉన్నటువంటి మార్గం. అంతేకాని అక్రమమైనటువంటి సంబంధాల ద్వారా విచ్చలవిడితనం ద్వారా కలిగి ఉండవద్దు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఇక్కడ ఈ శ్లోకంలో మనకి బ్రహ్మచారులు గృహస్థులు ఉండవలసినటువంటి విషయాలను గురించి తయారు చేసి చెప్తూ ఉన్నటువంటిది చూసాం. ఇంకా చెప్తున్నారు, సర్వానింద్రియ కర్మాణి ప్రాణ కర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జోహ్వతి జ్ఞాన దీపితే. సో ఇక్కడ చెప్తున్నారు, సర్వాణి ఇంద్రియాని, అన్ని ఇంద్రియాల అంటే కర్మాని, అన్ని ఇంద్రియాల యొక్క కర్మలు,
ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఇంద్రియ మనోనియమము ద్వారా ఆత్మానుభవమును సాధించగోరినటువంటి ఇంకొందరు. ఉం? సో ఏదైతే పూర్వపు శ్లోకంలో మనకి ఆ బ్రహ్మచారులుగా ఉన్నటువంటి వారి గురించి, గృహస్థుల గురించి చెప్తూ, ఇంకా ఆ ఇంద్రియ నియమముల ద్వారా ఇంద్రియ మనోనిగ్రహాలను కలిగి ఉన్నటువంటి మనసును, ఇంద్రియాలను నిగ్రహించడం ద్వారా ఆత్మానుభూతి సాధించడంలో ఇష్టమును కలిగి ఉన్నటువంటి కొందరు. మరి ఆ ఇంద్రియ కర్మలను మరియు ప్రాణవాయువు కర్మలను మనోనియమములు అనేటువంటి అగ్ని యందు ఆహుతి చేస్తారు అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా మనసు, ఇంద్రియాలను నిగ్రహించడం ద్వారా ఆత్మానుభూతిని సాధించడంలో ఇష్టాన్ని కలిగి ఉన్నటువంటి, ఆత్మానుభవమును పొందగోరేటువంటి వారు సమస్త ఇంద్రియ కార్యాలను, అలాగే ప్రాణవాయువు కార్యాలను మనోనిగ్రహము అనేటువంటి అగ్నిలో ఆహుతి చేస్తారు అంటూ చెప్తూ. సో ఎందుకంటే మనకి ఆ యమ, నియమ, ఆసన, ప్రాణాయామ, శ్వాసను నియంత్రించుకునేటువంటి విధానమే ప్రాణాయామం. మరి ప్రాణాయామము అనేటువంటిది మనకేదో చెప్తున్నటువంటి బయట సమాజంలో కమర్షియల్ గా ఉన్నటువంటిది. సో మనస్సుని ఆ అంటే ఈ ఉచ్ఛ్వాస నిశ్వాసల ద్వారా వాయువుని తీసుకోవడం, కొంతకాలం నిలిపి ఉంచడము, తిరిగి వదిలివేయడం, పూరకము, కుంభకము, రేచకము అనేటువంటి 3 పద్ధతులు ఉంటాయి మనకి. సో వాటి ద్వారా మరి ప్రాణాయామాన్ని చేస్తూ మనసును నిగ్రహించుకొని, అందుకే ఇక్కడ మనోనియమము అనేటువంటి అగ్ని యందు ఆహుతి చేస్తారు అని చెప్తారు. సో కాబట్టి మనము ఈ భౌతిక కర్మల నుండి వెనుకకు మరల్చాలి అని అనుకున్నప్పుడు, సాధారణంగా మన చెవి వినడానికి ఉపయోగపడుతుంది, కళ్ళు చూడడానికి, ముక్కు వాసన చూడడానికి, నాలుక రుచులకు, చెయ్యి స్పర్శ, చర్మం, ఇవన్నీ కూడా ఇంద్రియ విషయాలను వ్యవహరిస్తూ ఆ విధంగా అన్నీ కూడా ఆత్మకు అన్యమైనటువంటి కలాపాలలో నెలకొనేటువంటివి. ఇవన్నీ కూడా ప్రాణవాయువు కార్యకలాపాలను గా పిలువబడుతూ ఉంటుంటాయి. మరి ఆ అపాన వాయువు, ఉదాన వాయువులు, మరి వాటిని నియంత్రించుకోవడం ద్వారా మనోనిగ్రహంతో ఆత్మానుభూతి అన్వేషణలో వాటిని వినియోగిస్తుంటారు అని చెప్తూ ఉన్నటువంటిది. సో ఇంకా మరికొందరు చేసేటువంటి విషయాలను ఇక్కడ అంటే ఆ దివ్య జ్ఞానాన్ని పొందడానికి వివిధ రకాల వాళ్ళు చేసేటువంటి వివిధ రకాలైనటువంటి యజ్ఞాలు, హోమాలు, తపస్సులను గురించినటువంటి విషయాలను మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు ఇంకా ద్రవ్య యజ్ఞాస్తపో యజ్ఞ యోగ యజ్ఞస్తతా పరే స్వాధ్యాయ జ్ఞాన యజ్ఞాచ యతయ సంశిత వ్రతాః. సో ఇంకా మరికొందరు చేపట్టేటువంటి విషయాలను గురించి కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలను, మరి కఠినమైనటువంటి వ్రతాలను చేపట్టి కొందరు తమ సంపత్తిని అర్పించుట ద్వారా, మరియు మరికొందరేమో తీవ్రమైనటువంటి తపస్సులను చేయడం ద్వారా, అష్టాంగ యోగ పద్ధతిని పాటించడం ద్వారా, లేదా దివ్య జ్ఞాన పురోగతికై వేద అధ్యయనమును వనరించడం ద్వారా జ్ఞానవంతులవ్వడానికి, దివ్య జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేస్తారు అంటూ. ఎందుకంటే
ఆ దివ్య జ్ఞానాన్ని పొందడానికి కొందరు కఠినమైనటువంటి వ్రతాలను చేస్తూ ఉంటుంటారు. మరికొందరేమో ఉమ్, మరి వారి యొక్క సంపత్తులను అర్పించడం ద్వారా, ఇతరులు తీవ్రమైనటువంటి తపస్సులను చేయడం ద్వారా, మరికొందరు అష్టాంగ యోగాన్ని సాధనం చేయడం ద్వారా ఆ దివ్యాధ్యాత్మిక జ్ఞానంలో ప్రగతిని పొందడానికి కొరకు కొంతమంది వేదాలను అధ్యయనం చేస్తూ ఆ, ఉండేటువంటి విషయాలు ఇక్కడ వివిధ రకాలైనటువంటి పద్ధతులను మనకి చెప్తూ ఉన్నటువంటిది. ఉం? సో మరి ఆ యజ్ఞాలను వివిధ రకాలుగా వివిధ విభాగాలలో చేసేటువంటి విషయాలను మనకి ఈ శ్లోకంలో ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే కొంతమంది తమ యొక్క సంపత్తులను నానా రకాలైనటువంటి దానాల రూపంలో ఆహుతి చేసేటువంటి జనులు ఉన్నటువంటి, ఎందుకంటే మనం చూస్తూ ఉంటాం, దాన ధర్మాలు చేస్తూ, ఆశ్రమాలు కట్టిస్తూ, స్కూల్స్ కట్టిస్తూ, అట్లా ఆ, ధర్మశాలలు కట్టిస్తూ, అన్నక్షేత్రాలు కట్టిస్తూ, అలా చేసేటువంటి అనాథాశ్రయాలు, విద్యాపీఠాలు అనేటువంటి మనకెన్నో ధార్మికమైనటువంటి ఆ సంస్థలు నెలకొల్పడము, ఆ, మరి ఇవన్నీ కూడా చూస్తూ ఉంటూ ఉంటాం. సో కొంతమంది తీవ్రమైనటువంటి వ్రతాలను చేసేటువంటి, ఎందుకంటే మనం చాతుర్మాస్య దీక్షలు వర్ణం ఉంటుంది. ఆ చాతుర్మాస్య వ్రతంలో దీక్షాపరులు సంవత్సరంలో ఆ 4 నెలల పాటు అంటే గడ్డం గీసుకోకుండా ఉండడము, కొన్ని రకాలైనటువంటి ఆహార పదార్థాలను వదిలివేయడము, రోజుకి ఒక పూట మాత్రమే తినడం లేదా ఇల్లు విడిచి వెళ్ళడం, అట్లాంటివి కొన్ని ఆ, వాళ్ళు ఆహుతి చేస్తూ ఉండేటువంటి విషయాలు. సో కనుకనే ఇక్కడ చెప్తూ ఉన్నటువంటిది, కొందరేమో కఠినమైనటువంటి వ్రతాలు చేస్తుంటే, కొందరు సంపత్తులను అర్పిస్తూ ఉంటే, మరికొందరు తీవ్ర తపస్సులు చేయడం ద్వారా, అష్టాంగ యోగ విధానం ద్వారా, దివ్య జ్ఞాన కొరకు మరి వేద అధ్యయనాన్ని, కొంతమంది వేదాలను అధ్యయనం చేయడం ద్వారా వారు ఆ దివ్య జ్ఞానవంతులు కావడానికి ప్రయత్నం చేస్తారు, ఆ దివ్య జ్ఞానానుభూతిని పొందడానికి ప్రయత్నం చేస్తారు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపాన గతిరుద్ధ్వా ప్రాణాయామ పరాయణాః అపరే నియతే హారాః ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో ఇంకా చెప్తూ ఉన్నటువంటి ప్రాణవాయువును ప్రాణాయామము ద్వారా సమాధి యందు నిలువగోరేటువంటి ఇంకా కొందరు ప్రాణమును అపానమునందు మరియు అపానమును ప్రాణమునందు అర్పించడానికి యత్నించి శ్వాసను సంపూర్ణంగా బంధించి అంత్యమున సమాధిమగ్నులగుదురు. మరికొందరు ఆహారమును నియమించి ప్రాణవాయువునందే యజ్ఞంగా అర్పింతురు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంతకుముందు చెప్పుకున్నట్లుగా మనము సాధారణంగా శ్వాసక్రియను నియంత్రించేటువంటి ఆ పద్ధతి ఏదైతే ఉందో దానినే మనము ప్రాణాయామము అని పిలుస్తుంటారు. మరి ఆ ఇది నానా రకాలైనటువంటి ఆసనాల ద్వారా హఠయోగ పద్ధతిలో ఆచరించబడుతూ వచ్చినటువంటిది. మరి వాస్తవానికి ఏ పద్ధతి అయినా ఇవన్నీ కూడాను, ఆ యోగ విధానాలు ఏవైనా మన యొక్క ఇంద్రియ నిగ్రహానికి, ఆధ్యాత్మిక పురోబుద్ధిలో, ఆధ్యాత్మిక అనుభూతిలో ప్రగతిని సాధించడానికే ఉన్నటువంటివి, అంతేకాని ఈ భౌతికమైనటువంటి వాటి కొరకు ఉన్నటువంటివి కాదు. కానీ ఇప్పుడున్నటువంటి సమాజంలో వీటన్నిటికీ కూడా వాటి యొక్క వాస్తవికమైనటువంటి స్థితులకు వేరుగా అర్థాలు చెప్తూ వాటిని మార్చిపోయేటువంటి విషయాలుగా జరుగుతూ ఉన్నటువంటిది. సో మరి ఆ ఇంద్రియ నిగ్రహానికి ఉన్నటువంటి ఆ ఆధ్యాత్మిక అనుభూతి కోసం సిఫార్సు చేయబడినటువంటి వాటిలో
మరి ఆ దేహంలో ఉన్నటువంటి వాయువులను నియంత్రించి వాటి యొక్క గమన దిశలను తారుమారు చేయడం ద్వారా కూడా ఈ పద్ధతిలో ఉన్నటువంటిది మనకు చెప్తూ ఉంటుంటారు. సాధారణంగా అపాన వాయువు అనేటువంటిది అధోముఖంగా వెళుతూ ఉంటుంది. ప్రాణవాయువు ఊర్ధ్వముఖంగా ఆ, వెళుతూ ఉంటుంటుంది. ఉం? మరి ఆ ప్రాణాయామ యోగి ఆ పూరకము అంటే సమతా స్థితిలో వాయు చలనాలను తటస్థమయ్యే వరకు ఆ విరుద్ధ దిశలో శ్వాసక్రియను సాధనం చేసేటువంటి విషయాలు కూడా జరుగుతూ ఉంటుంటాయి. ఉం? మరి ఆ విధంగా ఆ శ్వాసను నియంత్రించడం ఉం? ద్వారా మనసుని ప్రశాంతంగా చేసుకొని ఆ తదుపరి ఆ భగవంతుడి పైన ధ్యానం చేస్తూ ఆ భగవంతుని యొక్క విశుద్ధ భక్తిలో నెలకొంటూ ఉంటారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సర్వేప్యేతే యజ్ఞవిదో యజ్ఞక్షపితకల్మషః యజ్ఞశిష్టామృతభుజో యాంతి బ్రహ్మ సనాతనం. సో ఇక్కడ ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే సర్వే అపి అంటే ఇక్కడ అందరూ, సర్వే అంటే అందరూ, అపి బాహ్యానికి భిన్నమైన అటువంటి దాని గురించి. సో అంటే ఇక్కడ యజ్ఞ ప్రయోజనమును ఎరిగినటువంటి ఈ కర్తలందరూ కూడా అంటే యజ్ఞం యొక్క ప్రయోజనాన్ని యథార్థంగా తెలుసుకున్నటువంటి వాళ్ళు యజ్ఞాలు దేని కొరకు చేయవలసింది ఏంది వాటి యొక్క ఉద్దేశ్యము ఏంటి అని ఆ నిజమైనటువంటి ప్రయోజనమును ఆ, యజ్ఞం యొక్క అర్థాన్ని ప్రయోజనం అంటే ఇక్కడ అర్థం కని కూడా చెప్పుకోవచ్చు. యజ్ఞం యొక్క అర్థాన్ని ఎరిగినటువంటి ఈ కర్తలందరూ కూడా పాపముల నుండి శుద్ధి పడతారు. ఇంతకుముందు చెప్పినటువంటి వివిధ పద్ధతులను ఆచరించేటువంటి వాళ్ళందరూ కూడా మరి ఆ పాపముల నుండి శుద్ధి పడతారు అని చెప్తున్నారు. అలా శుద్ధిపడి యజ్ఞ ఫలములు అనేటువంటి ఉమ్, అమృతమును ఆస్వాదించినందున నిత్యమైనటువంటి భగవద్ధామము వైపునకు వారు పురోగమిస్తారు అంటూ చెప్తున్నారు. అంటే వివిధ రకాలైనటువంటి యజ్ఞాలను ఉమ్, అంటే వారి యొక్క సంపత్తులను అర్పించడము, వేదాలను అధ్యయనం చేయడము, తాత్విక గ్రంథాలను అధ్యయనం చేయడము, యోగ విధానాన్ని నిర్వహించడము. ఆ, సో మరి అలా చేసి వారు ఆ ఆ విధంగా యజ్ఞ ప్రయోజనాన్ని ఎరిగి వారు వాటన్నిటినీ కూడా చేయడం వల్ల ఉమ్, మరి ఆ నిత్య అంటే నిత్యమైనటువంటి వాతావరణం అంటే బ్రహ్మం యొక్క వాతావరణంలో చేయడం వల్ల పాపాల నుండి వాళ్ళు శుద్ధి పడతారు. ఇవన్నీ కూడా మనం చేసేటువంటివి, మనం చేసుకున్నటువంటి పాపాల నుండి బయటపడడానికి దోహదపడేటువంటివి. మరి అలా ఈ జీవితంలోనే అటువంటి ప్రగతిని సాధించడం ద్వారా మనిషి ఈ జన్మలోనే సుఖవంతుడు, ఐశ్వర్యవంతుడు కావడమే కాకుండా చివరకు ఆ నిరాకార బ్రహ్మంలో ఐక్యము కావడము ఉం? లేదా దేవదేవుడి అయినటువంటి శ్రీకృష్ణుడు సాంగత్వం ద్వారాను నిత్యమైనటువంటి భగవద్ధామంలోనికి ప్రవేశించడము జరుగుతుంది. నిత్యమైన భగవద్ధామము వైపుకు వారు పురోగమిస్తారు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, నాయం లోకోస్త్యయజ్ఞస్య కుతోన్య కురు సత్తమా. ఇక్కడ కురుసత్తమా అంటూ అర్జున్ని సంబోధిస్తూ ఉన్నటువంటిది. ఓ కురువంశ శ్రేష్ఠుడా అర్జునా అని అర్థం. ఉం? ఓ కురువంశ శ్రేష్ఠుడవైన అర్జునుడా, యజ్ఞమును నిర్వహింపకుండా నా యం ఇక్కడ అయం అంటే ఈ లోక లోకంలో నా అస్తి లేదు అంటే ఏంటి లేదు,
ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఆ, అయజ్ఞస్య అంటూ ఉన్నారు. యజ్ఞము చేయని వారికి, కుతః అంటే ఎక్కడిది, ఏమి లేదు అన్నటువంటి అన్యః ఇతరములు. సో అంటే ఓ కురుశ్రేష్ఠువై కురుల వంశంలోని శ్రేష్ఠుడవైన అర్జున, యజ్ఞమును నిర్వహింపకుండా ఎవరునూ కూడా ఈ లోకంలో గాని, అంటే ఈ జన్మ యందు గాని ఆనందాన్ని అనుభవింపలేడు. అట్టి ఎడ మరి ఇక తరువాత జన్మలో వేరుగా చెప్పవలసినది ఏమున్నది అర్జున అంటూ చెప్తున్నారు. ఉం? ఎందుకంటే మనిషి ఎటువంటి స్థితిలో ఉన్నప్పటి, ఎటువంటి అస్తిత్వ రూపంలో ఉన్నప్పటికీ కూడా తన యొక్క నిజ స్థితిని గురించి తప్పక ఎరిగి ఉండాలి అనేటువంటి చెప్తున్నారు. ఏంటి మరి యొక్క మన యొక్క నిజస్థితి? ఆ భగవంతుల యొక్క దాసులము అని ఎరగడం, ఆ భగవంతుని యొక్క అంశలుగా ఆ భగవంతునికి సేవ చేయడమే మన ధర్మము అని తెలుసుకోవడం. ఉం? మనం ఈ భౌతిక జగత్తులో మనకు పొందేటువంటి, మనకు లభించేటువంటిది ఏదైనా కానీ ఆ మనం గతంలో చేసుకున్నటువంటి ఆ పాప జన్మల అనేక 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 జన్మల ఫలాల యొక్క భావమే ఇదంతా కూడా మనకు లభిస్తూ ఉన్నటువంటిది. సో మరి మనలో ఉండేటువంటి ఆ అజ్ఞానమే ఈ పాపమయమైనటువంటి జీవనానికి కారణమవుతుంది. ఆ అజ్ఞానాన్ని తొలగించుకొని జ్ఞానమయమైనటువంటి దివ్య జ్ఞానాన్ని పొందడానికి ఉం, మనం ప్రయత్నం చేసి ఆ భగవంతుని యొక్క వైపుకు, ఆ భగవంతుని ధామాన్ని చేరుకోవడానికి, ఆ భగవంతుడితో మనకున్నటువంటి నిత్య సంబంధాన్ని ఎరిగి మరి ఉం, ఆ వివిధ రకాలైనటువంటి మార్గాల ద్వారా కృష్ణ భక్తి భావనలో నెలకొనడం ద్వారా, ముఖ్యంగా ఈ కలియుగంలో మన యొక్క పాపమయమైనటువంటి జీవన విధానం నుండి బయటపడడానికి మనకు ఉన్నటువంటి ఏకైక మార్గము ఆ భగవన్నామ స్మరణం. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అనేటువంటి ఆ 16 పదాలతో కూడినటువంటి దివ్య మంత్రం, మహామంత్రమే మనల్ని ఈ భవబంధనాల నుండి బయటపడేసేటువంటి ఏకైక మార్గము ఈ కలియుగంలో మనకున్నటువంటిది. సో కనుక మరి ఆ వాస్తవానికి వీటన్నిటి నుండి బయటపడడానికే ఆ కృష్ణ భక్తి భావన జీవితము ఈ భౌతిక అస్తిత్వ సమస్యలన్నిటికీ కూడా పరిష్కరించేటువంటి ఏకైక మార్గము ఆ భక్తి తత్వం, ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలో, కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడమే అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, ఏవం బహువిధా యజ్ఞా వితతా బ్రహ్మణో ముఖే కర్మజాన్ విద్దితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. ఏవం ఈ విధముగా, ఏవం బహువిధా యజ్ఞ వితతో బ్రాహ్మణో ముఖే. సో ఇక్కడ చెప్తున్నారు, ఈ వివిధ యజ్ఞములన్నీయును ఇంతకుముందు ఏవైతే చెప్పారో చెప్పబడినటువంటి అంశాలన్నీ కూడా, యజ్ఞములన్నీ కూడా వేదముల చేత ఆమోదింపబడినవి అంటూ చెప్తూ ఉన్నటువంటిది. మరియు అవన్నీ కూడా వివిధ కర్మల నుండి ఉద్భవించినవి. వానిని యథార్థ రూపములో ఎరుగుట ద్వారా నీవు ముక్తిని పొందగలవు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఈ వివిధ రకాలైనటువంటి యజ్ఞాలన్నీ కూడా వేదాలలో ఆమోదించబడ్డవి అనే చెప్తున్నారు. అవన్నీ కూడా మనకి నానా రకాలైనటువంటి, అంటే వివిధ కర్మల నుండి ఉద్భవించినవి అని చెప్తున్నారు. వాటిని యథార్థ రూపంలో తెలుసుకున్నప్పుడు వాడు ముక్తుడవుతాడు అని చెప్తూ ఉన్నారు. సో మరి ఇక్కడ
ఇక్కడ తెలుపబడినటువంటి వివిధ రకాలైనటువంటి కర్తలకు తగినట్లుగా, అంటే మన యొక్క స్వభావాన్ని అనుసరించి మనం చేసేటువంటి మన యొక్క గుణ కర్మస్ విభాగశ అంటూ చాతుర్వర్ణ్యం మయా సృష్టం అంటూ భగవంతుడు చెప్పినట్లుగా. సో ఆ వివిధ రకాలైనటువంటి కర్తలకు తగినట్లుగా వివిధ రకాలైనటువంటి యజ్ఞాలు వేదాలలో మనకి పేర్కొనబడ్డవి. సో మరి మనము మన యొక్క దేహ భావనతో కానీ మరి ఆ మనసుతో కానీ బుద్ధితో కానీ కర్మ చేయగలిగితే ఆ చేయగలిగేటువంటి రీతిలో యజ్ఞాలు కూడా ఏర్పాటు చేయబడి, అవన్నీ కూడా మనకి చివరికి ఈ దేహం నుండి ఈ తొడుగు ఏదైతే భౌతికమైనటువంటి అశాశ్వతమైనటువంటి పాంచభౌతికమైనటువంటి ఈ దేహం నుండి ముక్తిని పొందడానికి నిర్దేశించబడ్డటువంటివి. అవన్నీ కూడా మనకి ఇక్కడ మరి సాక్షాత్తు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి ద్వారానే ఇవన్నీ కూడా ముఖత మనము చెప్పబడుతూ ఉన్నటువంటివి. సో మరి ఇంకా చెప్తూ ఉన్నారు, శ్రేయాన్ ద్రవ్యమయ, హరే కృష్ణ, శ్రేయాన్ ద్రవ్యమయాద్యజ్ఞాత్ జ్ఞానయజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. ఇక్కడ అర్జున్ని పరంతప, ఓ పరంతప అంటూ చెప్తున్నారు. అంటే శత్రువులను జయించేవాడా అని అర్థం. మరి యాంత్రికంగా ద్రవ్యంతో చేసే యజ్ఞము కన్నా జ్ఞానంతో చేసే యజ్ఞము ఎంతో శ్రేష్టమైనది. అంటే కేవలము ఇక్కడ ద్రవ్యంతో చేసే, అంటే యాంత్రికంగా ద్రవ్యంతో చేసేటువంటి యజ్ఞం కన్నా జ్ఞానంతో చేసే యజ్ఞం శ్రేష్టమైనది అని చెప్తున్నారు. అంటే జ్ఞాన యజ్ఞము ఈ భౌతిక సంపత్తుల యజ్ఞం కంటే ఉత్తమమైనది అని చెప్తూ ఉన్నారు. అదేవిధంగా అన్ని యజ్ఞ కర్మల జ్ఞానమునందు పరిసమాప్తమగును అంటూ చెప్తున్నారు. పార్థ, చివరకు అన్ని కర్మయజ్ఞాలు కూడా దివ్య జ్ఞానంలోనే పరిసమాప్తమవుతాయి అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలను చూస్తుంది. మరి పరిపూర్ణమైనటువంటి పూర్తి జ్ఞానస్థితికి చేరుకుని తర్వాత ఈ భౌతికమైనటువంటి క్లేశముల నుండి విడుదలను పొంది చివరకు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవలో, అంటే కృష్ణ భక్తి భావనలో అనగా కృష్ణ చైతన్యంలో నెలకొనడమే సమస్త యజ్ఞాల యొక్క ఉద్దేశ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. మనకి ఉన్నటువంటి వివిధ నానా రకాలైనటువంటి యజ్ఞాలను గురించినటువంటి రహస్యాలు కూడా ఉండేటువంటివి. మరి ఆ రహస్యాన్ని తెలుసుకోవడమే తప్పక మనిషి తెలుసుకోవాలని చెప్తుంటారు. ఎందుకంటే యజ్ఞాలు ఉన్నటువంటివి ఒక్కొక్కప్పుడు మన యొక్క స్వభావాన్ని అనుసరించి మనకి బాగా సంపాదించాలి అనేటువంటి భావనలో ఒకడు ఉంటాడు. అటువంటి వాడికి సంబంధించినటువంటి వాటిని పొందడానికి ఆ విధమైనటువంటి యజ్ఞాలు. కొంతమందికి అధికారం కావాలి అనే భావనలో ఉంటుంది ఆ విధమైనటువంటి. సో కాబట్టి మనం ఏ భావాలతో ఉంటే ఆ విధమైనటువంటి ప్రత్యేక శ్రద్ధను బట్టి వివిధ రూపాలు పొందుతూ ఉండేటువంటి. కానీ ఎప్పుడైతే మనిషి యొక్క శ్రద్ధ అనేటువంటిది దివ్య జ్ఞాన స్థితికి చేరుకుంటుందో మరి అది మిగిలిన వాటికంటే ఉత్తమమైనది అంటూ చెప్తూ ఉన్నారు. జ్ఞాన ప్రాప్తి లేకుండా చేసేటువంటిది ఎప్పుడు కూడా అన్ని కూడా భౌతికమైనటువంటి విషయాలలోనే ఉండిపోతాయి అని చెప్తుంటారు. నిజమైనటువంటి జ్ఞానము, ఆ దివ్య జ్ఞానము అది కృష్ణ భక్తి భావనలోనే ముగుస్తుంది అని చెప్తూ ఉంటుంటారు. కృష్ణ భక్తి భావన ద్వారానే మనుజుడు ముక్తిని పొందగలుగుతాడు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. జ్ఞానం లేకుండా చేసేటువంటిది సాధారణంగా కేవలం భౌతికమైనటువంటి కార్యాలే అవుతాయి అని చెప్తారు.
సో అలా మరి ఆ దివ్య జ్ఞానము వృద్ధి చెందినప్పుడు ఆధ్యాత్మిక స్థితిలోనికి ప్రవేశిస్తారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. దాని కొరకు ఆ దివ్య జ్ఞానం కొరకు తదుపరి మనము ఏమి చేయాలి అనేటువంటి విషయాలను మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూడవచ్చు. ఈ కృష్ణ తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శినః. సో ఇంకా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మరి ఈ విధమైనటువంటి స్థితిలో పొందడానికి, మరి ఆ జ్ఞానాన్ని పొందడానికి, ఆ సత్యాన్వేషణ కొరకు ఆ, మరి ఆ జ్ఞానం పొందేటువంటి మార్గాన్ని ఇక్కడ మనకు చెప్తున్నటువంటిది. అందుకే అంటున్నారు, ఓ అర్జున, ఒక గురువుని చేరి, ఒక గురువు దగ్గరకు వెళ్ళి సత్యమును తెలుసుకోవడానికి యత్నించు. ఎందుకంటే ఎప్పుడు సత్యాన్వేషణలోనే ఉండాలి, సత్యాన్నే మాట్లాడాలి అని చెప్తూ ఉంటుంటారు. సో కనుక ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఒక గురువును దరిచేరి, గురువు దగ్గరికి వెళ్ళి సత్యమును నేర్చుకోవడానికి, సత్యమును తెలుసుకోవడానికి ప్రయత్నించాలి అని చెప్తున్నారు. మరి ఆ ప్రయత్నం తెలుసుకోవడానికి గురువుని దరిచేరినటువంటి వాడు వినయంతో ఆ గురువుని ప్రశ్నలు అడుగుతూ ఆయనకు సేవలు చేస్తూ ఉండాలి అని చెప్తున్నారు. అలా ఉన్నప్పుడు అటువంటి జ్ఞాని అంటే ఆ గురువు, ఆత్మదర్శి అయినటువంటి ఆ గురువు జ్ఞానోపదేశం చెయ్యగలడు అని చెప్తున్నారు. ఎందుకు? అతడు స్వయంగా ఆత్మదర్శి అయినటువంటి, స్వయంగా యథార్థాన్ని దర్శించినటువంటి వాడు కనుక. ఆత్మదర్శులైనటువంటి వాళ్ళు, ఆ తత్వదర్శులు తత్వదర్శనం చేసిన కారణంగా మనకి ఆ జ్ఞానాన్ని ఉపదేశించగలరు అని చెప్తూ ఉన్నారు. మరి మనకి ఆధ్యాత్మిక అనుభూతికి మార్గము అనేటువంటిది నిస్సందేహంగా కఠినమే అయినప్పటికీ కూడా, మరి ఆ భగవంతుడి నుండి ఆరంభమైనటువంటి గురు పరంపరలో ఉన్నటువంటి ఒక ప్రాణమానికమైనటువంటి గురువు చెంతకు వెళ్ళమని ఇక్కడ మనకి భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. మనకి సాధారణంగా ఇంతకుముందు చెప్పుకున్నట్లుగా 4 రకాలైనటువంటి మనకి మార్గాలు ఉన్నటువంటివి. బ్రహ్మ సాంప్రదాయము, లక్ష్మీ సాంప్రదాయము, రుద్ర సాంప్రదాయము, కుమార సాంప్రదాయము అంటూ 4 ఆధ్యాత్మికమైనటువంటి అనుభూతికి మార్గాలు ఉన్నటువంటివి. సో మరి ఎందుకంటే ఈ పరంపర సిద్ధాంతాన్ని పాటించకుండా ఎవడూ కూడా గురువు కాలేడు అని చెప్తారు. ఎందుకంటే అన్నిటికీ మూలము భగవంతుడే కనుక ఆ భగవంతుడే ఆది గురువు. ఆ పరంపర క్రమంలో ఉన్నటువంటి వారి నుండే మనం వినాలి అని చెప్తారు. అందుకే భగవద్గీత మనము ఆ ఈ శ్రీల ప్రభుపాదుల వారి భగవద్గీత ఏదైతే ఉందో యథాతథం, మనకి గురు పరంపరలో 32వ ఆచార్యులుగా వీరు ఉన్నటువంటి, ఇప్పుడు మనకి మీరు ఆ భగవద్గీత యథాతథము ఉపోద్ఘాతం తీసి చూసినట్లయితే దాంట్లో చివరిలో ఉంటుంది మనకి గురు పరంపర. ఏవం పరంపర ప్రాప్తిం రాజర్ష విదుహు అంటూ భగవద్గీత మనకి ఈ అధ్యాయం 4లో చెప్పినట్లుగా శ్రీకృష్ణ భగవానుడితో ప్రారంభమయ్యేటువంటి మనకి బ్రహ్మ మధ్వ గౌడీయ వైష్ణవ సాంప్రదాయంలో, బ్రహ్మ సాంప్రదాయంలో శ్రీకృష్ణ భగవాన్ నుండి బ్రహ్మ, బ్రహ్మ నుండి నారదుడు, నారదుడు నుండి వ్యాసులు, వ్యాసుడు నుండి మధ్వాచార్యులు, పద్మనాభుడు, ఆ విధంగా ఇప్పుడు మనకి శ్రీల ప్రభుపాదులు వారు 32వ ఆచార్యులు. సో ఏదైతే మనం వింటున్నామో ఇవన్నీ కూడా ఆయన నుండి విన్నటువంటి అంశాలు. సో మరి ఎందుకు మరి ఆ గురువుని చేరాలో చెప్తున్నారు ఇక్కడ. ఆ గురువు నుండి పొందినటువంటి జ్ఞానం యొక్క మహిమలను మనకి 35 నుండి చివరి శ్లోకాల్లో చెప్తున్నారు. అంటే సారాన్ని చెప్తున్నారు. ఆత్మ దివ్య జ్ఞానం యొక్క సారాన్ని చెప్తున్నారు ఈ లాస్ట్ శ్లోకాలలో. సో మరి అందుకే చెప్తున్నారు ఇక్కడ, యద్ జ్ఞాత్వా న పునర్మోహం అవం యాస్యసి పాండవా येन భూతాన్యశేషాని ద్రక్ష్యస్యాత్మన్యతో మయి. ఓ అర్జున,
ఆత్మదర్శి అయిన మహాత్ముల నుండి నీవు నిజమైన జ్ఞానము పొందినప్పుడు ఆ జ్ఞానము చేత సమస్త జీవులు పరమాత్ముని యొక్క అంశలని అనగా నాకు సంబంధించినవని వారు గాంచగలుగుటచే నీవు తిరుగు ఎన్నడూ కూడా ఇట్టి మోహానికి గురి కావు. అంటే మళ్ళీ భ్రమలో పడనివ్వదు ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానము అంటూ చెప్తున్నారు. ఎందుకంటే ఈ జీవులన్నీ కూడా భగవంతుని యొక్క అంశలే అని తెలుసుకోవడమే ఆత్మదర్శి నుండి, అంటే అన్నింటినీ యథార్థంగా ఎరిగిన వాని నుండి పొందేటువంటి జ్ఞానం. అందుకే మనకి విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని, అంటే సర్వజనులను సమత్వ భావంతో చూస్తారు అని చెప్తారు. సో మరి ఆ గురువు నుండి పొందేటువంటి జ్ఞానము మనల్ని కష్టాల యొక్క సాగరాన్ని దాటిస్తుంది అని చెప్తారు. అందుకే ఇక్కడ చెప్తారు, అపి ఛేదసి పాపేభ్యః సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఒకవేళ నీవు పాపులందరిలోనూ పరమ పాపిగా భావింపబడినను దివ్య జ్ఞానము అనేటువంటి పడవయందు స్థితుడవైనచో దుఃఖ సముద్రమును దాటగలవు. కష్టాల సాగరాన్ని దాటించేటువంటిది ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానము, ఈ దివ్య జ్ఞానము, ఆ భగవద్విజ్ఞానము అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. ఆ శ్రీకృష్ణుడి సంబంధంలో తన యొక్క సహజమైనటువంటి స్థితిని సక్రమంగా తెలుసుకోవడము మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అది అవిద్యా సాగరాన్ని దాటిస్తుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఆ గురువు నుండే పొందినటువంటి జ్ఞానం యొక్క మహిమని ఇంకా చెప్తున్నారు. ఏంటంటే అది మనల్ని ఆ అన్ని రకాలైనటువంటి పాపపు చర్యల నుండి మనల్ని బయటపడేస్తుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో యతైతాంసి సమిద్దోగ్నిః భస్మసాత్ కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. సో ఇంకా చెప్తున్నటువంటి యత అంటే వలి, ఏతాంసి అంటే కట్టెలను. సో ఇక్కడ చెప్తున్నారు, ఆ గురువు ద్వారా పొందేటువంటి జ్ఞానము అన్ని పాపపు ప్రతిచర్యలని దాటించి వేస్తుంది అని చెప్తున్నారు. ఎలా అంటే చెప్తున్నారు ఈ శ్లోకంలో, ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిద చేసినట్లుగా యతైతాంసి సమితి, ఇక్కడ యతై అంటే వలే, తాంసి కట్టెలను, సమిద్ధ అంటే మండే అగ్ని, ఇక్కడ మండేటువంటి సమిదాగ్ని, మండేటువంటి అగ్ని భస్మాత్ బూడిదగా చేస్తుందో, కురుతే అంటే మారుస్తుందో. అందుకే ఇక్కడ అంటున్నారు, ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిదగా మార్చినట్లు జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించేటువంటి ఆ ఫలాలన్నింటినీ కూడా భస్మం చేసేస్తుందయ్యా అంటూ చెప్తూ ఉన్నటువంటి. సో మరి ఆ ఆత్మ పరమాత్మల మరియు వారి యొక్క మధ్య ఆ ఉన్న సంబంధాన్ని గురించిన పరిపూర్ణమైనటువంటి జ్ఞానము ఇక్కడ అగ్నితో పోల్చినటువంటిది. సో ఈ దివ్య జ్ఞానము అంటే ఏంటి? ఆత్మ పరమాత్మలు వారి మధ్య ఉన్న సంబంధాన్ని గురించినటువంటి జ్ఞానం. సో అది ఇక్కడ ఆ పరిపూర్ణమైనటువంటి జ్ఞానము అగ్నితో పోల్చబడినది. ఆ అగ్ని ఈ మన పాపపు అజ్ఞానాన్ని అంతటిని కూడా తొలగించేస్తుంది అని చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, పవిత్రం అనర్చేటువంటిది కూడా ఆ దివ్య జ్ఞానమే అని చెప్తున్నారు. నహి జ్ఞానేన సదృశం పవిత్రమిహ విద్యతే తత్స్వయం యోగ సంసిద్ధః కాలేనాత్మని విందతి. ఈ జగమునందు ఆధ్యాత్మిక జ్ఞానము వలె పవిత్రమైనది,
మరియు మహోన్నతమైనది వేరొక్కటి లేదు. ఈ ప్రపంచంలో దివ్య జ్ఞానమంతగా ఉదాత్తమైనటువంటిది, విశుద్ధమైనది వేరొకటి లేదు అని చెప్తూ ఉన్నారు ఇక్కడ. ఉం? సో ఇక్కడ దివ్య జ్ఞానము అని అనేటువంటిది ఆధ్యాత్మిక అవగాహన దృష్టిలోనే మనం చూడవలసినటువంటిది. సో ఆధ్యాత్మిక జ్ఞానము వలె పవిత్రమైనది, మహోన్నతమైనది మరొకటి లేదు అని చెప్తున్నారు. ఎందుకంటే అది సకల యోగముల పక్వమైన ఫలము అని చెప్తున్నారు. అంటే పక్వ ఫలమైనటువంటి ఆ జ్ఞానము భక్తి యోగాభ్యాసమునందు పరిపక్వతను సాధించిన వాడు కాలక్రమమున తన యందే అనుభవిస్తూ ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఎవరు ఆ దివ్య జ్ఞానాన్ని పొందగలరో ఇక్కడ చెప్తూ ఉన్నారు ఈ 39వ శ్లోకంలో. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. ఇక్కడ దివ్య జ్ఞానానికి, ఆ దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలిగినటువంటి వాడు, తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసము చేసినటువంటి వాడు ఈ దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడవుతాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి అటువంటి శ్రేష్టమైన అలౌకికమైనటువంటి జ్ఞానంతో వారు అతి త్వరగానే శాశ్వతమైనటువంటి పరమశాంతిని వాళ్ళు పొందగలుగుతారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే ఈ భక్తి యోగమైనటువంటి నిర్వహణ ద్వారా మన హృదయ మాలిన్యాన్ని తొలగించేటువంటి ఆ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి ఆ భగవద్ మహామంత్రం. సో దాన్ని కీర్తించడం ద్వారానే మన యొక్క హృదయ మాలిన్యాలన్నీ కూడా తొలగిపోతాయని చెప్తారు. ఆ దివ్య జ్ఞాన తత్పరుడైనటువంటి శ్రద్ధా విశ్వాసాలు కలిగినటువంటి వాడు తన యొక్క మనసును ఇంద్రియాలను నియంత్రణ అభ్యాసం చేసి ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి అర్హుడవుతాడు అని చెప్తున్నారు. సో ఎవరైతే శ్రీకృష్ణుడి యందు శ్రద్ధ, ఇంద్రియాలను నియంత్రించగలిగేటువంటి వాడే శీఘ్రమే శ్రీకృష్ణ కృష్ణ భక్తి భావనలో సులభంగానే పూర్ణత్వాన్ని పొందుతారు అంటూ చెప్తున్నారు. మరి ఎవడు సాధించలేరో కూడా చెప్తూ ఉన్నారు ఇక్కడ. అజ్ఞచాత్ శ్రద్ధదానచ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. సో ఇక్కడ ముఖ్యంగా అజ్ఞచ అశ్రద్ధదాన అంటూ చెప్తున్నటువంటిది. అంటే ఎవడైతే శాస్త్రాలను శంకిస్తూ ఉండేటువంటి వాడు, శాస్త్రాలను శంకించేటువంటి వాళ్ళని సాధారణంగా అజ్ఞానులు అని చెప్తూ ఉంటుంటారు. మరియు శ్రద్ధారహితులు భగవద్ జ్ఞానమును పొందలేరు. అలా భగవద్ జ్ఞానమును పొందజాలక వాళ్ళు పతనం చెందుతారు అంటూ చెప్తారు. ఎందుకంటే మనకి శాస్త్రాలలో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్తూ ఉంటుంటుంది కదా. మరి ఏంటి అంటే మాంసాహార భక్షణం వదిలివేయడము, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను పెట్టుకోకుండా ఉండడము, జూదము ఆడకుండా ఉండడం, ఇవి శాస్త్రాల్లో నిషిద్ధమైనవి. కానీ ఆ శాస్త్రాలను శంకించేటువంటి వాడు, అజ్ఞానులైనటువంటి వాళ్ళు వీటి అందే నెలకొంటూ ఉంటుంటారు. ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని ఫాలో అవరు.
అటువంటి వాళ్ళకి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము ఉండదు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, యోగ సన్యస్త కర్మాణం జ్ఞాన సంచిన్న సంశయం ఆత్మవంతం న కర్మాణి నిబధ్నంతి ధనంజయ. ఓ ధనంజయ, కర్మ ఫలాలన్నింటినీ త్యజించి భక్తి యోగమునందు వర్తించుచు దివ్య జ్ఞానము చేత సందేహములను నశించియున్నవాడు వాస్తవముగా ఆత్మయందే స్థితుడైనటువంటి వాడుగా చెప్పబడతాడు అంటూ చెప్తున్నారు. అంటే తన కర్మ ఫలాలన్నింటినీ కూడా వదిలి భక్తి యోగంలో వర్తించేటువంటి వాడు దివ్య జ్ఞానం చేత ఆ సందేహాలన్నీ నశించు చేసుకొని యథార్థంగా ఆత్మలో నిలిచి ఉంటాడు అని చెప్తున్నారు. అటువంటి వాడు ఈ కర్మ ఫలాల చేత బంధింపబడడు అంటూ చెప్తున్నారు. చెప్పి ఇక చివరిగా ఈ విధంగా, తస్మాదజ్ఞాన సంభూతం కృత్స్నం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. ఓ భరత వంశస్థుడా అర్జున, అందుకే అందువలన అజ్ఞానము వలన నీ హృదయంలో కలిగిన సంశయాలన్నింటినీ జ్ఞాన ఖడ్గం చేత ఛేదించి వేయుము. ఓ భారత, యోగ సమన్వితుడవై యుద్ధం చేయుటకు లెమ్ము. ఎందుకంటే అర్జునుడి యొక్క హృదయంలో అజ్ఞానము వలన కలిగినటువంటి వాటి కారణంగా అతడు తన యొక్క ధర్మం, తన కర్తవ్యమైనటువంటి యుద్ధాన్ని విస్మరించి అస్త్ర సన్యాసం చేసి నేను యుద్ధం చెయ్యనయ్యా అంటూ ధనుర్బాణాలన్నింటినీ పక్కన పడేసి రథంలో కూర్చున్న పోయినటువంటి పరిస్థితి. అందుకే అతడికి ఈ దివ్య జ్ఞానాన్ని బోధిస్తూ భగవద్గీత ఉపదేశం జరుగుతూ ఉన్నటువంటిది. సర్వ వేదాల యొక్క సారమైనటువంటి ఉపనిషత్తులు, సర్వ ఉపనిషత్తుల సారమైనటువంటి ఈ దివ్య జ్ఞానము బోధించబడుతూ ఉన్నటువంటిది. సో అందుకే చెప్తున్నారు, అజ్ఞానము వలన నీ హృదయంలో కలిగిన సంశయము, మోహము, ఇదంతా ఏదైతే ఉందో అదంతా అజ్ఞానం వల్ల కలిగినటువంటి ఆ సందేహాలన్నింటినీ కూడా జ్ఞానము అనేటువంటి ఖడ్గం చేత ఖండించి వేయవయ్యా అని చెప్తున్నారు. కాబట్టి ఓ భరతుడా, యోగంతో కూడిన వాడవై లేచి యుద్ధం చెయ్యవయ్యా అంటూ మరి ఆయనకు చెప్తున్నారు. ముఖ్యంగా ఈ అధ్యాయంలో ఉపదేశించబడినటువంటి యోగ పద్ధతులన్నీ కూడా ఈ పద్ధతి ఏదైతే ఉందో సనాతన యోగము అంటారు. ఇది మరి జీవులు చేయవలసినటువంటి నిత్య కర్మలు, సనాతన యోగం మనకి. అంటే ఒకటి బద్ధ జీవితంతో చేసేటువంటి యజ్ఞాలు, రెండవది ముక్త జీవితంలో ఉండేటువంటి యజ్ఞాలుగా మనకు ఉండేటువంటి వాటిని మనం గమనించవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాదికి జాయ్. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.